잠깐 잠깐 아름다운 밤이에요 새가 인주를 잡혔다는 최영이랍니다. 왜 니가 필요하지? 니들끼린 이곳을 빠져나갈 수 없어. 비열한 자식. 어디서 많이 방금 세수되는데? 옛날에 우리 집에서 너 아르바이트 하던 학생 아니... 아, 근데 이 아시가 아직도 뺑기스네? 뭐, 나 왜? 금고 열어! 새! 생각보다 크네? 이거 아직 뭐 삽질하냐? 아프리카 맞지? 그래! 우리가 살 때 아프리카! 내가 살 때 아프리카! 난 평소에 이 노래 잘 안 불러. 차갑게 변해버린 사랑의 카멜레오 나의 단체 아프리카! icona 감사합니다.